สวัสดีพี่สู่ผู้สู่คนครับผม ก็สิตามแนวทางลาวพัฒนา ของพ่อเซียนผาสุขกันเนาะพี่น้อง วันจันทร์ที่ 12 พฤษภา 2568 มาเบิ่งผลมื้อวันศุกร์ที่ 9 กันก่อนพี่น้อง เลขบนมันออก 518 ล่างก็คือ 85 เด้อพี่น้องเด้อ ของพ่อเซียนผาสุขเข้า 85 ตรงๆ พี่น้องนะ แต่เป็นตัวรอง พี่เพิ่นเน้นให้พี่ สามคู่นี่ เข้าตัวรองเด้อพี่น้อง มาวงกลมเอาใหม่ เข้า 85 ตรงๆ พี่น้อง อันนี้เป็นตัวกันซื่อๆ ดอกนี่ เพราะว่าเลขมันออก 85 ล่าง เพราะว่าเพิ่นให้บนล่างเด้อพี่น้อง มันให้บนล่างเนาะ เข้า 85 ตรงๆ วันจันทร์ จันทร์ที่ 12 วินบนล่าง อันผมอยู่ศาลปู่พี่ เดี๋ยวนี้ผมลงมาหาปู่ แต่พอดีผมเอาลงมานำอยู่ เดี๋ยวผมสิเอาอยู่นี่ก็ได้เด้อ ครับ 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 ขอบคุณหลายๆ อ่ะ พ่อ สวัสดีครับ ผมนั่งผมคิดอยู่ หาหนังสือมีผู้โทรมา อันซุมมันนั่นนะ เพิ่นโทรมาจังใดหนึ่งอะนะ มันบ่สิได้เรียน เมื่อเอาอยู่เฮือน ผมก็เลยเอาติดถุงมา โอ้ อยู่เฮือนปู่ติ บ่ ผมลงมาศาลปู่นี่นะ ครับ ศาลปู่บ้านนี่นะ ครับ อยู่ศาลปู่ล่ะ จุดธูปบ่ครับนี่ ก็บ่ได้จุดแล้ว ผมมาธุระแนวอื่น พาอันคุณหมอมาอันขอพรจากปู่นี่ล่ะ เพิ่นลงนายก โอ้ ครับ เพิ่นลงนายกก็เลยมาขอพรจากปู่ล่ะ อยากให้ลาวเป็นอยู่ เพราะว่าลาวคนบ้านนี้ ครับ ลาวมัน ผอ.โลกอันนั้นนะ ผอ.อนามัยมา ลาวก็มาลงอันนี้นะ โอ้ ครับ มื้อนี้วันที่ 11 วันอาทิตย์ที่ 11 เปิดวันเลือกมื้อนี้ เลือกมื้อนี้ล่ะ ครับ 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 โอ้ บ่ได้จุดธูปแม่นบ่ครับนี่ ครับ จุดธูป แต่ว่าบ่ได้จุดธูปขอพรปู่ดอก อันผมเอาเลขให้คุณพ่อ อันเลขอันต่างแดนอันงวดที่แล้วอะเนาะ ครับ ผมลืมว่าให้คุณพ่อฟัง มื้อนั้นเป็นมื้อเลี้ยงปู่ มื้องานใหญ่เลยเด้มื้อนั้น ครับ บ้านนี้ผมก็บ่ได้ลงมาพี่ เพราะว่าผมก็บ่ค่อยมีแฮงแน่ ทั้งคนมันหลายเนาะ ก็ค่อยๆ เบิ่งซื่อ ๆ ครับ นี่เห็นบั้งไฟปู่นั่น อันนั้นบั้งที่เป็นบั้งของถวายปู่นั่น มันสิมีทุกปีล่ะ มันขึ้นไปแล้วบัดนี้ควันมันน่ะมันไปงอเป็นตัวเลข แต่ว่าผมอยู่มุมพุ้นผมเห็นเหลียวมาเบิ่งน่ะมันเป็นเลข 16 คันบ่เป็น 16 ก็สิเป็น 19 นี่ล่ะ เพราะว่ามันปีนๆ กันอยู่หั่นน่ะนะ แม่นอยู่ครับ 9 กับ 6 เป็นเลขดอก แต่มันสิเป็นเลขไทยบ่หรือเลขลาวบ่รู้ โอ้ มันคือเป็นทุกปี สิบ่เป็นเลขไทย สิบ่เป็นเลขไทยบ่เนาะบัดนี้เนาะ เดี๋ยวบัดนี้ยามมื้อแลงคุณพ่อเอ้ย บัดนี้เสียดายอยู่เด้ คันผมแข็งแรงน่ะคือ โอ้ย ผมก็มันยังมีเวลา ผมสิได้ส่งเลขให้คุณพ่อพร้อม เพราะว่ามันถืกเบิดทั้งสามตัวคุณพ่อเอ้ย เลขธูปนั่น เพราะว่ามันคนมันหลาย เพราะว่ามันวงดนตรีหมอลำหมู่น่ะเขามาแก้บนนั่น มันก็ โอ้ย คือเกือบอยู่เนาะ จนว่าสิมืดพุ้นเด้ เขาจังเลิกกัน ผมจังอันได้เห็นอันได้ฮู้จักเลขธูปนี่นะ ที่เพิ่นจุดอยู่นี่นั่น ธูปอันของปู่นั่น ครับ มันเป็นเลข 827 คุณพ่อ มันไปออกลาวนั่นน่ะ มันเต็มๆ เลยยังวะ ผมก็ โอ้ย บ่ออกมาแล้วเสียดายเด้ แต่เราก็ได้แต่เว้ากันฟังแหละเนาะ คุณพ่อเนาะ ครับ อันนี้ก็มีเหลืออันนั่นล่ะ เหลืออันควันหาบั้งไฟนั่นล่ะ ก็มีผู้เว้าคือผมอยู่ดอกว่าเห็นเป็น 16 พุทธ ก็เว้าจังซั่นล่ะ ซุมอยู่ทาง อันยืนอยู่ทางผม โอ้ แสดงว่าอันมันเป็นเลข 6 ที่ควันบั้งไฟอะนะ เออ มันเป็นเลข 6 โอ้ย บัดนี้ของมันออกอัน 62 ได้บัดนี้คุณพ่อ ผมก็บ่ได้เว้าออกซื่อออกหยังดอก เด็กน้อยมาหาผม เพราะว่าผมพาเขามาบนไว้ตั้งแต่กี้พุ้น เขาตกงาน เขาอยากได้งาน ไปหางานใดก็บ่ได้บัดนี้ เขามาบนเขาต้องเรียนแล้ว ในมื้อนั้นเขาขึ้นมา เขาก็เลยพาเขามาแก้บน ครับ ก็เลยเขาจุดธูป จุดธูปขอพรจากปู่แม่ อันนั้นคือมันเป็นเลขเป็นเบอร์ เป็นเลขนำโชค เขาเลยจุด จุดแล้วมันบ่มีเลขคุณพ่อ โอ้ย ปู่บ่ให้ดอก ไปเมือสูหั่นนะ ก็เลยพากันมา บัดพออวยออกจากศาลปู่บัดนี้ อยู่ทางหน้าศาลนั่น จักมันเขาเขียนไว้แต่ยามใด เขียน พ.ศ. นั่นล่ะ 2562 บัดแต่ตัว 62 บัดเอาสีแดงเขียน มันบ่ลืมนำหมู่ แต่ว่าซุมนั้นบ่แม่นสีแดงนั่น มันผัดเป็นลืมๆ คันบ่เบิ่งคักๆ ก็บ่ฮู้จักว่าเป็นตัวเลข แต่มันโดนน่ะนะ เป็นไม้เก่าๆ อยู่ทั้งนั้น มันเป็นป้ายเก่า แดงสะหลาดอยู่ มันเป็น 62 มันลองสิพี่เด้ ปู่เพิ่นให้อยู่พี่นะ ผมนี่ล่ะเป็นผู้เว้า วันนี้เด็กน้อยอยู่พุ้น บัดผู้ผัวมันเอาไปซื้ออยู่พุ้น มันผัดได้เงินหมื่นอยู่ ผมผัดเว้าแล้วก็แล้วเลยน่ะนะ ครับ มันมาไปออกลาวหรือออกหยังอันนั้น ตอนออก 62 นะคุณพ่อ อันนี้เว้าความหลังเนาะ อันนี้เอามาเอา อันมันสิมีโชคนี่ล่ะ วันที่ 12 นี่คุณพ่อ คุณพ่อพร้อมแล้วบ่นี่ พร้อมแล้วครับ โอ้ บ่ คุยหลายอื่นหลายโพด แต่ว่าคิดว่าเที่ยวนี้ก็คือสิเข้าอยู่ดอกคุณพ่อ ครับ อันเลขวินมีตัวใดครับ เลขวินนี่มีจังซี่เด้อคุณพ่อเด้อ มี 1378 เด้อคุณพ่อเด้อ เลข 1378 ของวันที่ 2 13 วัน 2 วันนั้น 7 ศุกร์ หวยวันจันทร์เนาะ วันจันทร์ครับ แล้วตัวใดมา ที่ 12 วันนี้ก็ ตัวมาเสียบ ตัวมาเสียบเด้อ ตัวมาติดมี 4 กับ 0 เด้อคุณพ่อเด้อ มี 4 กับ 0 ตัวไปติด ตัวมาติดเขา บัดนี้ก็ผมสิจับคู่คุณพ่อก็สิมีหกตัวต่อเก่าเด้อคุณพ่อเด้อ มี 13 13 แล้วก็ 17 คุณพ่อ 17 ครับ แล้วก็ 18 18 18 แล้วก็ 73 73 แล้วก็ 83 คุณพ่อ 83 ครับ ตัวสุดท้ายนี่ 78 คุณพ่อ ตัวสุดท้าย 78 วันนี้ก็คุณพ่อก็ขีดเส้นใต้ตัวนี้ล่ะ ตัว 78 กับ 17 นี่ล่ะคุณพ่อ ขีดเส้นใต้สองตัวนี่ล่ะ 78 กับ 17 เนาะครับเนาะ ครับ 78 กับ 17 นี่ล่ะคุณพ่อ วันนี้ก็จัง 83 มื้อนี้หรือ 18 มื้อนี้ อย่าว่ามันออกแล้วเด้อคุณพ่อเด้อ ครับ มันมาได้คือกัน มาได้คือกัน ได้เห็นบ่ 27 น่ะเนาะ ครับ บัดนี้ผมเดี๋ยวเอาตัวกันเด้อคุณพ่อเด้อ มี 62 ตัวหนึ่งคุณพ่อ ตัวกัน 62 ตัวหนึ่ง แล้วก็อีกตัวหนึ่งน่ะ 07 เด้อคุณพ่อเด้อ ครับ 07 แล้วก็เอาอีกสักตัวหนึ่งเด้อคุณพ่อ เอาเป็น 04 อีกตัวหนึ่งคุณพ่อ ผมย่านอันตัวเสียบนี่มันกอดข้อกัน ครับ มันเคย เป็น มันเคยเป็น อันตัว 62 นี่ก็มาจากนี่เด้อคุณพ่อเด้อ มาจาก 1 นี่กับ 6 มันตัวเดียวกันนะ มันอาจจะมาเป็น บัดนี้ถ้าผมว่ามันสิแล่นได้ 2 เพราะว่ามันสิบ่แล่นได้ 7 นะ ผมเลยจับไว้จังซี่ อันวันนี้ก็ขีดเส้นใต้ตัวนี้ล่ะคุณพ่อ ตัว 62 นี่เด้อ ตัวกันเด้อ ครับ ขีดเส้นใต้ 62 ตัวกันนี่ในตัวหนึ่ง แล้ววันนี้ผมสิจับสามตัวให้ มี 306 คุณพ่อ 306 แล้วก็ 147 ตัวหนึ่งคุณพ่อ 147 แล้วอีกตัวหนึ่งก็ 017 คุณพ่อ 017 แล้วอีกตัวหนึ่งก็ 037 คุณพ่อ 037 แล้วมันมีสี่ชุดนี่แหละคุณพ่อ คุณพ่อขีดเส้นใต้ตัวอัน 306 แล้วก็ 017 เด้อคุณพ่อเด้อ ครับ 306 017 ก็ทั้งเบิดทั้งมวลมีตัวนี้เด้อคุณพ่อเด้อ ครับ เมื่องวดเมื่อกี้นี่ก็คันมีผู้หยิบผู้จับเบิ่งเพิ่นก็อาจจะโชคอยู่เนาะคุณพ่อเนาะ ครับ ก็จังใดก็เที่ยวนี้ก็คือสิเข้าอยู่ดอก คันยังมันบ่วิ่นกันก็สิอาจจะมีจักคู่นี่ล่ะ เงินจังหวะหนึ่งก็อาจจะ 4 อาจจะแล่นเข้าไป ถ้า 4 บ่เข้านี่ ถ้ามีตัวใดตัวหนึ่งหลุดนี่ 4 บ่ไป มัน 9 มันสิมาเด้ เพราะว่า 9 กับ 4 ตัวเดียวกันเด้อคุณพ่อเด้อ ครับ บัดนี้ 5 นี่คือกันนี่ 5 นี่มันเป็นตัวเดียวกันกับมัน 0 นั่นน่ะ บางทีตัวใดตัวหนึ่งหลุดมันอาจจะแล่นเข้าไป ถ้า 0 บ่แล่นเข้าไปนะ เพราะว่ามันซ้อนๆ กันอยู่นี่ล่ะ ก็ทั้งหมดทั้งมวลมีเท่านี้เด้อคุณพ่อเด้อ ขอให้คุณพ่อคุณแม่ผู้เขามาเบิ่งก็ขอให้โชคดี ให้ร่ำรวยๆ เฮงๆ ปังๆ สวัสดีครับ ขอให้โชคดี ครับ สวัสดีครับผม สวัสดีครับ สวัสดีครับ อ่ะ พี่น้อง วันจันทร์ที่ 12 นี่ของพ่อเซียนผาสุกเด้อพี่น้องเด้อ เลขวินนี่ก็ 1378 ตัวที่ไปประกบนี่ ถ้าบ่มักเพิ่นจับคู่ เฮาเอา 4 กับ 0 ไปจับก็ได้เด้อพี่น้องเด้อ นี่ 4 กับ 0 เนี่ยเอาไปจับใส่ซุมหมู่นี่ก็ได้ ส่วนจับคู่ก็ 13 17 18 73 83 แล้วก็ 78 พ่อเพิ่นวงกลมให้ที่ 17 แล้วก็ 78 17 78 อันนี้ตัวกันพี่น้อง 62 นี่ 07 แล้วก็ 04 นี่ อย่าลืมบนล่างไปกลับเด้อพี่น้อง แต่ว่างวดมื้อหนึ่งก็เข้า 85 ตรงแล้ว เฮาก็กลับตัวไว้นำเนี่ย ส่วนเลขสามตัวเด้อพี่น้อง อันนี้เป็นตัวเน้น 306 อันนี้ตัวรอง 147 อันนี้ตัวเน้น 017 อันนี้ตัวรอง 037 เอาพี่น้องแคปหน้าจอเด้อ มักชอบตัวใดก็พิจารณาเบิ่ง บ่มักเฮาก็ผ่านเนาะพี่น้องเนาะ ตัวเลขเป็นแค่แนวทาง เอาขอบคุณพ่อเซียนผาสุกหลายๆ ขอให้พี่น้องเฮาโชคหมานเฮงๆ ปังๆ กัน เอาฝากกดไลค์กดแชร์กดติดตาม สำหรับคลิปนี้สวัสดีครับผม